আইবেন নি? বুঝলাম না। অত সময় থাকি কটাই চাচা মন্তাজ আইন না কেনে? ও আচ্ছা, আচ্ছা। কিতা বা? মাস্টার বেটা, কও চাই। রুশা কও, আমরা দুইজন মারিফতো যাইতাম। এই না, মারিফতো না, জিয়াফতো যাইতাম। আচ্ছা বা মাস্টার বেটা, এত সময় কম, আমরা জিয়াফতো যাইতাম। কইলাও কিতা কইতে? যাইবার বা চাচা, হদিন যে আপনারার লগে মাতিছিলাম, ছাত্রছাত্রীন বইতা পারা না, স্কুলর চালেদি পানি পড়ে। আমি একটা জিনিস বুঝলাম না বা মাস্টার বেটা, তুমার অত চিন্তা কিতা? ই এলাকাত লেখাপড়া করিয়া কুনুগু তো উকিল ব্যারিস্টার অইতে দেখলাম না। ওই, ওই, আমরার লাখান নানি, আমরার হুরুতাইন তো খেত কামারি করিয়া খাইবো, স্কুলর ধারে যাইতে পারতো না, আর গেলেও বড় অইতে পারতো না। চাচা রে বা, বেজার অইবা না, শিক্ষা ছাড়া মানুষ আর পশুর মাঝে কুনু বেশকম নাই। এক মাত মাতলায় রে বা মাস্টার সাব, আমরার গরু বাছুরি কিন্তু শিক্ষিত নায় বা, এর বাদেও বন্দ থাকি ছাড়লে নানি তলেদি যাইয়া বাড়িত আইয়া হামায়, এরপরে ডেইলি টাইম মতো নানি দুধ দেয়। চাচা রে বা, আপনে খালি আড়ুয়া লাখান মাতইন। আপনার ফুয়া যে আফজল,